頭擺北臺灣客家庄已實行个產法，係用紙枋仔、鉛線仔摎絲線共下完成个客家傳統工藝。為著分這項工藝在生活肚也用得著，高雄市客家學院就開了客家產法實作班，分學員做得感受老頭擺客家婦人家過生活个同時，其實也做得開發幾種實用个文創藝術小物。 大家多練習，多纏就對了，哈。剪紙板之外就是纏線，不能太緊， 將紅線慢慢纏啊在鉛線同紙枋个頂高，然後再組合做一蕊一蕊个纏花。雖然這種針頭線尾个手工藝蓋傷目珠，毋過學員也係相當享受於其中精美个客家意象同平靜心靈个作用。 客家个文化吼，當想學起來，莫分失傳忒个按呢。故所以老人們煞煞愛來學。 做這種東西呢，他心情可以靜下來，最主要心境可以整個平靜下來。 高雄市客家學院開設客家纏花實作班，除了傳承這個客家个傳統工藝以外，還希望學員學會基本技巧過後，做得發揮巧思創意，設計過多个文創小物。 創意的東西，它可以應用在你的日常生活中。可以，比如說，我可以做成胸花，我平時就可以佩戴；我也可以做成小飾品，放在家裡頭當擺飾。 早年大部分應用於結婚喜慶，也係逢年過節个纏花，也係多數客家婦女定著愛學个傳統手工藝。毋過因為生活形態改變，纏花工藝已經毋多見了。故所高雄市客家學院希望透過專業先生个講解，傳承傳統客家婦女對於裝置藝術个熱情。客家新聞陳文玲高雄報導。